মানুষ উগ্গা ফোঁয়াইত্তে উডি উজু বানাই, নোয়াজ ফরি আল্লার হাঁছে মোনাজাত গরেদ্দে, আল্লাহ, দুনিয়ার মানুষ বেগ্গুন ঘুম, আঁই উইট্টি দে নয় নে? ও আল্লাহ, কিয়া নোয়াজ ফইল্লো না? তাহাজ্জুদ? আঁই তাহাজ্জুদ ফইল্লাম দে নয় নে? কিয়া জায়নোয়াজত বই দোয়া গরের না? সুদো বেগ্গুন ঘুম যার, আঁই উডি দোয়া গরির দে নয় নে? আঁর গুনাইন মাফ গরি দে। তো আল্লাহ বলে ফেরেশতা অলরে হইবো দে, চা চাই, বন্দা ইবা হদি মিছা হতা হইলো। বন্দা ইবা উইট্টে দে নে আঁই তুইল্লি দে? ইয়া বন্দা উইট্টে দে নাকি আল্লাহ তুইল্লি দে? আঁর তো হাবিল হাবিল মানুষ বিছানাত শুয়াই রাইক্কে, আঁরে আল্লাহ দয়া গরি তুইল্লি দে না। বন্দা ইবা উজু বানাইয়ে দে নাকি আল্লাহ উজু বানাইবল্লা তৌফিক দিয়ে দে? তৌফিক হনে দিয়ে দে? আল্লাহ দিয়ে দে। হাজার হাজার মানুষ ডাক্তার মানা গরি গিয়ে দে, ফানি ব্যবহার গরি ন ফারে। নামাজ ইবা ফরি দে নাকি আঁই ফরিবল্লা কুমরত বল দিয়ে দে? বউত মানুষ আছে দে, থিয়াইয়েরে নামাজ ফরি ন ফারেদ্দে, চিয়ারত বই ফরা ফরেদ্দে নয় নে? গরগি আঁই। কিন্তু বন্দা ইবা হদ্দে ইবা গরগি। ইবার হতার মইধ্যে অহংকার ফাগি। আরেক বন্দা ফোঁয়াইত্তে উডি উজু বানাই, নামাজ ফরি আল্লার হাঁছে দোয়া গরেদ্দে, ও আল্লাহ, দুনিয়ার মানুষ বেগ্গুন ঘুম, আঁরে অনে বাছাইকৃত গরি অনে তুইল্লন দে। ও আল্লাহ, বউত মানুষ অসুস্থ দে, ফানি ব্যবহার গরি ন ফারের। অনে আঁরে সুস্থ রাহি ফানি ব্যবহার গরিবার সুযোগ অনে দিয়ন দে। বউত মানুষ অসুস্থ দে, হাসপাতালর বেডত শুই থাইক্কে দে লাগাতার 6 বছর। আঁর কুমরত বল দিয়ন, আঁই থিয়াই থিয়াইয়েরে 2 রেহাত, 4 রেহাত নামাজ ফরিত ফারি, ইয়ানও অনে গরিয়ন দে। বেগ্গিন যেত্তে অনে গইল্লেন, আরেক্কান হাম বাকি আছে, ইয়ান কে আঁই গইত্তাম, ইয়ানও অনে গরি দন না। ইয়ান কি? الهی غرق دریای گناهم، الهی غرق دریای گناهم، تو می‌دانی و خود هستی گواهم. পরওয়ারদেগারে আলম, আঁই ঘুম আছিলাম, অনে আঁরে তুলিলেন, আঁরে উজু বানাইবার শক্তি দান গইল্লেন, নামাজ ফরিবার শক্তি দান গইল্লেন, জায়নামাজত বোয়া গরাই, অনর হাঁছে ভিক্ষুকর মতো হাত টানিবার তৌফিক অনে দান গইল্লেন, বেগ্গিন যেত্তে অনে গইল্লেন, ও আল্লাহ, আঁই বালেগ অনইতে এই ফইজ্জন্ত যেদিগ্গিন নাফরমানি গইল্লাম, গুনা গইল্লাম, অনর হাঁছে তৌবা গরির, আঁর তৌবানরে অনে কবুল গরি, আঁর জীবনর সমস্ত গুনাইন মাফ গরি দঅ। তা আল্লাহ বলে ফেরেশতা অলরে হইবো দে, চা। গরগি দে বেগ্গিন আঁর বন্দা ইবা, হদ্দে আঁই গরগি বুলি। এই আঁই গরগি বুলি হন মানি বন্দা ইবাত্তুন বিনয়, নম্রতা ফা গিয়ে, অহংকার ফা ন যায়। ও ফেরেশতা অল সাক্ষী থাহ, আঁই বন্দা ইবার মোনাজাত শেষ অইবার আগে আগে ইবার জীবনর সমস্ত গুনা মাফ গরি দিই। এতল্লা আল্লার হাঁছে মাফ চঅ, তৌবা গর। তৌবা গরন মানি জীবনত গুনা ইয়ান আর গইত্তাম ন। এইল্লা এক্কান প্রতিজ্ঞা অন্তরর মইধ্যে থাহা ফরিবো। গরিগন দে ইয়ানল্লাই লজ্জিত অওয়া ফরিবো। যে জাগাত গেলে গুনা অয়, জাগা ইন ছাড়ি দিয়া ফরিবো। যেই বন্ধুর হাঁছে গেলে গুনা অয়, তৌবায়ে নসুহার মানি অনেক। মুফাসসিরিনে কেরাম অলে তৌবায়ে নসুহার মানি গরেদ্দে, আর তৌবায়ে নসুহা হয় যে মুখত এস্তেগফার থাহন, আস্তাগফিরুল্লাহাল্লাযী লা ইলাহা ইল্লা হুয়াল হাইয়ুল কাইয়্যুম ওয়া আতুবু ইলাইহি। ইবারে হয় দে এস্তেগফার। মুখত এস্তেগফার থাহন। আবার অন্তরর মইধ্যে পরিপূর্ণ ফাক্কা নিয়ত থাহা ফরিবো দে, আঁই গুনা ইয়ান আর গইত্তাম ন, আঁই গুনা ইয়ান আর গইত্তাম ন। 3 নম্বর, গরগি দে গুনাহ ইয়ানর উঅর নিজরে খুব লজ্জিত মনে গরা ফরিবো। আঁই হার নাফরমানি গরগি দে। বউত আল্লাহর আরেফ অলে হদ্দে, গুনাহ বলতে ছোড নাই, বেগ্গিন বড়। কিয়া বড়? হদ্দে গুনাহ বড় ছোড নির্ণয় অইবো দে যার গুনাহ গরা যার ইবা, যার হুকুম অমান্যতায় গরা যার ইবা। অনে যদি সাধারণ উগ্গা ইস্কুইল্যা ফোয়ারে ঢেক্কা মারি ফইত ফেলাই দিয়ন, ইয়ানও অফরাধ। আবার মসইদর ইমাম সাব হাঁডি যাইবার সত ইবারে ঢেক্কা মারি ফইত ফেলাই দিয়ন। দুনিয়ান এড্ডইল্যা ন? দেহার মুখত দুনিয়ান এড্ডইল্যা ন? বুঝন না দাদা? ইস্কুইল্যা ফোয়া উগ্গারেও ফেলাইয়ে ঢেক্কা মারি, মসইদর ইমাম সাবরেও ফেলাইয়ে। ফেলানি এক ডইল্যা। কিন্তু অনে বিচারত বইয়ন চাই, কি হইবো? ওডে ইস্কুইল্যা ফোয়ারগান যেন তেন, তুই মসইদর ইমামরে কেনে ঢেক্কা মারলি? এন ন হইবো? তুই তো যদি এন হয়, হদ্দে ঢেক্কা তো ঢেক্কা। ইস্কুইল্যা ফোয়ারেও মারগি, ইমাম সাবরেও মারগি দেরি, হদ্দে না। ইস্কুইল্যা ফোয়া হিসাবে অফরাধ ইয়ান ছোড, ইবা ইমাম সাব হিসাবে অফরাধ ইয়ান বড়। ইয়ো বন্দায় নাফরমানি গরেদ্দে হার? আল্লাহ বড় নে ছোড? তে আবার নাফরমানি ছোড কেন অইবো? তবে হাঁ, আল্লায় যেহেতু বন্দার সুবিধার লাই নিজে হই দিয়ে কিছু অফরাধ আছে দে বড়, কিছু অফরাধ আছে দে ছোড, ইয়ান আঁরার উঅর দয়া গরি, কিন্তু আসলে অফরাধ হদিন এক্কানও ছোড নাই, বেগ্গিন বড়। বড় ছোড যত অফরাধ আছে, সমস্ত অফরাধ আল্লাহর নাফরমানি গরগি দে ইয়ানর উঅর নিজরে লজ্জিত মনে গরন। 4 নম্বর, তওবায়ে নসুহা অইবল্লাই যে জাগাত গেলে গুনাহ অয়, অনে জানন। চার দোয়ান ইয়ানত গেলে টেলিভিশন চলে দে, অনে জানন। ওই তিন ফথর মাথার গাছর গুরাইন্যাত বই বই গপ মাইল্লে অনে জানন দে, ইয়র মইধ্যে গিবত শেকায়ত চলে, অনে জানন। হদ্দে জাগা যিয়ানত গেলে মানুষ গুনাহ গরে, এই জাগা ইয়ানও ছাড়ো। আর যে সমস্ত বন্ধুর ফোঁয়ারে তাইলে গুনাহ গরানি আইয়ে, এইল্যা বন্ধু উনও ছাড়ো। ইন বেগ্গিন ফা গেলে ইবারে হয় দে তওবায়ে নসুহা। ইবারে হয় দে কি? তওবায়ে নসুহা। তা আল্লাহ ইমানদাররে ডাহিয়েরে হদ্দে, يا أيها الذين آمنوا توبوا إلى الله توبة نصوحا। ইয়ান শুধুমাত্র আঁরার ইসলাম ধর্মর বৈশিষ্ট্য। অইন্য হনো ধর্মর মইধ্যে ফাফ গইল্যে মাফ নাই, শুধু ইসলাম ধর্মত আছে দে। হইল্যে মাফ আছে দে সনিয়া। হাদিস শরীফর মইধ্যে আছে দে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, হনো বন্দা যেত্তে বলে তওবা গরে, হদ্দে তওবা গরিবার আগে ইবাত্তু যেদিক্কিন ফাফ আছিল, 70 দিলে যদি তওবা গরি দে অয়, তওবা গরনর সাথে সাথে ইবার আমলনামার সমস্ত গুনাহ বেগ্গিন ফেরেশতার মাধ্যমে আল্লায় বুঝাই দিবো। সুবহানাল্লাহ। তা আঁরাত্তু শরম লাগে। আঁরাত্তুন মাফ চাইতে শরম লাগে। ও সমাজর বিচারত বইয়েরে যদি অনত্তুন সমাজর হাঁছে মাফ চা ফইল্যে, ইয়ত যদি শরম ন লাগে দে অয়, তো বন্দা অইয়েরে আল্লাহর হাঁছে মাফ চাইতে কে শরম লাগিতো? আবার বউত কে তওবা ন গরে দে কিয়ল্লাই? হদ্দে আঁই এহন যদি তওবা গরি ফেলাই, সামনে ইয়ান আর গরিত থাকিম নে? আঁত্তু তো খিয়াল দে ইয়ান এক্কা আরো গরন। আল্লাহ হদ্দে, বন্দা, তুঁই তওবা গরো 70 দিলে, আর ন গরিবা বুলি প্রতিজ্ঞা গরো। আতিক্কা যদি অনাকাঙ্ক্ষিতভাবে শয়তানি ধুকাত ফরি আবার যদি তোঁয়াত্তুন গুনাহ ইয়ান অই যার গই দে অয়, আবার তওবা গরো। 1000 বার তওবা ভঙ্গ গরিয়েরে গুনাহ গইল্যেও 1000 বার আঁর হাঁছে মাফ চাইলে আঁই মাফ গরি দিম। হাদিস শরীফর মইধ্যে আছে, মানুষ উগ্গুয়া বলে জিন্দেগিত হনোদিন হনো ভালা হাম ন গরে। لم يعمل حسنة قط, এক মুহূর্তল্লাইও হনো ভালা আমল ন গরে। মরি যাইবার আগদি গরি ফোয়ালরে হদ্দে, আঁই মইল্যে আঁর লাশা ফুরি ফেলাবি। ফোয়ালে হদ্দে, তুই ইন্দু নে, ফুরাইদ্দে মুসলমান ন নে? কিয়া ফুরি গিয়ন? হদ্দে উডা আঁই দুনিয়াত ফুরা জিন্দেগি ভর বেশি নাফরমানি গইজ্জি। আঁর লাশা ফুরি ছাইয়িন অদ্দক বাতাসত উড়াই দিবি, আর অদ্দক ফানিত ভাই দিবি। ধরি ন ফারে ফান আজাবর ফেরেশতা অক্কলে, আল্লাহ ইয়ো আঁরে ডরে। আল্লাহ বলে ইবারে, আচ্ছা, আল্লাহর লাই হনো বেয়াফার না? ন মাতো। হনো বেয়াফার না আল্লাহর লাই? ইবারে বলে আল্লাহ পুনরায় জীবিত গইজ্জে। তো জীবিত গরনর ফর আল্লাহ বলে ফুছার লদ্দে, বন্দা, তুই এনকা গইল্লি? হদ্দে, ও আল্লাহ, অনরে ডর লাইগ্যে দে বেশি। অনর আজাবরে বেশি ডরাইয়্যি দে তাল্লাই। আল্লাহর রহমত বলে জোশত আই যাইবো। তুই যে আঁরে ডরাইয়েরে গইজ্জস, যা, তোর জীবনর সমস্ত গুনাহ মাফ গরি দিলাম। আল্লাহ তো এক্কান বাহানা তো অইবো দে বন্দারে মাফ গরিবল্লাই। এইল্লা হাদিস শরীফর মধ্যে আছে, কিয়ামতর ময়দানত বউত মানুষর আমলনামা আল্লাহ বলে এভাবে ধরিয়েরে দেহাইবো। أتعرف ذنب كذا، أتعرف ذنب كذا؟ ও বন্দা, গুনাহ ইয়ান গইজ্জস নে চা, গুনাহ ইয়ান গইজ্জস নে চা। বন্দায় বলে হইবো দে অয়, ও আল্লাহ, গইজ্জি দে অয়। আল্লাহ বলে হইবো দে, ও বন্দা, তুই গুনাহ ইয়ান গইজ্জিলি, তুই জানস, আঁই জানি, আর কিয়াই ন জানে। এহন যেত্তে কিয়ামতর মাঠর মধ্যে তুই একরার গরিগিয়স, স্বীকার গরিগিয়স, তোর বিচারগান তুই গর চাই, তুই জন্নতত যাবি নে জাহান্নামত যাবি। তহন বলে বন্দায় হইবো দে, পরওয়ারদেগারে আলম, আঁর বিচার যদি আঁত্তুন গরা ফরে, জাহান্নাম ছাড়া উফায় নাই, তবে অন অইলান দে আরহামুর রাহিমিন। আঁর বিচার আঁই গইল্লে আঁত্তুন জাহান্নামত যা ফরিবো, কিন্তু অন অইলান দে সীমাহীন দয়ালু। এন হইয়ার বলে আল্লাহর রহমত জোশত আগিয়ে, যা বন্দা, তোর গুনাহ বেগ্গিন মাফ গরি দিলাম, তুই জন্নতত যাবি। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহর পয়গাম্বর জিন্দেগিত নবী অইবার আগে, নবী অনর ফরে আল্লাহর পয়গাম্বরে এক চুল ফরিমাণ হনো নবীত্তুন গুনাহ আছিল নে? ফুরা জীবনত নবী হনো গুনাহ গইজ্জে নে? আল্লাহর নবী সমস্ত গুনাত্তুন ফবিত্র। সমস্ত নবী অল, হনো নবীত্তুন হনো গুনাহ নাই। এরফরও আল্লাহর পয়গাম্বর হদ্দে, আঁই ডেইলি 100 বার আল্লাহর হাঁছে তওবা গরি। যিবাত্তুন হনো গুনাহ নাই, ইবায় যদি ডেইলি 100 বার আল্লাহর হাঁছে তওবা গরের দে অয়, সকাল অইতে বিকাল ফইয্যন্ত হাজার হাজার নাফরমানি গরি, একবারও আঁরা যদি তওবা ন গরি দে অয়, গুনাহ বেগ্গিন যদি রাহি দি দে অয়, গরিগম দেরি, গরিগম দেরি হইতে হইতে যদি মওত আই যাগই, আল্লায়ও যদি মাফ ন গরে, ও বন্দা, জাহান্নাম ছাড়া দ্বিতীয় আর হনো উফায় ন থাইবো। জাহান্নাম ছাড়া দ্বিতীয় আর হনো উফায় ন থাইবো। এতাল্লাই বেশা বেশি গরি আল্লাহর হাঁছে তওবা গরো। তওবাল্লা বুলি এক্সট্রা হনো নমাজ ন লাগে, তওবাল্লা হনো এক্সট্রা সময় ন লাগে, তওবাল্লা হনো এক্সট্রা দোয়া ন লাগে। নিজর ভাষায়ও হইত ফারিবা, নমাজ ফরি এক্কান দি কুনত বই থাকিও দে, আল্লাহরে হঅ, পরওয়ারদেগারে আলম, জীবনত অনেক গুনাহ গরি ফেলাই, আঁর গুনাহ মাফ গরি দঅ। আঁই বালেগ অনতে এই ফইয্যন্ত যা গুনাহ গইল্লাম তওবা গরির, আঁর তওবারে কবুল ফরমঅ। এভাবে গরি আল্লাহর হাঁছে তওবা গরো, হান্নাহাটি গরো। হইতো চাইলাম দে, আঁরাত্তু সমস্ত সম্পদ বেগ্গিন আছে, শুধু নাই দে দুই ফুটা চোগর ফানি। পৃথিবীত যত মানুষ আল্লাহর হাঁছে কবুল অইয়ে, ইয়া অনরা জানন, দোহাজারী মাদ্রাসার প্রতিষ্ঠাতা হযরত হাফেজ মাহবুবুর রহমান সাব রহমতুল্লাহি আলাইহি খুতবা শুরু গরের দে তইতে চোগর ফানি। মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি জীবনত হনো ওয়াজ পরিপূর্ণ গরিত ন ফারে, হাঁদানিল্লাই বুলি মানুষ বেগ্গুন বেহুশ অই যারগই। ইতারাত্তু চোগর ফানি বেশ আছিল, যিবায় যত চোগর ফানি ফেলাইয়ে আল্লাহর হাঁছে তত দামি অইয়ে। আর আঁই একজা আঁশানিত আছি। বাজারত আঁশির, গাড়িত আঁশির, ঘরত আঁশির, আবার এডে মাহফিলত আইয়ি দে এডেও, এক্কা আঁশাইলে তাশাইলে গম লাগে দেরি, এন হই এডেও চাই চাই এক্কা গরি আঁসি ফেল্লে। তো হাঁদিবা হডে? আঁসিবান দে হঁত্তে, মৃত্যুর টাইমত। এক আল্লাহর ওলি, হাজার হাজার ইবার মুরিদান, ইবার আঁসানি বলে দুনিয়াত হনিকিয়ে ন দেহে। মুরিদানর হনোদিন ইবারে আঁইসতে ন দেহে। তে এদ্দিন আইয়েরে হদ্দে, "হুজুর, অনে এক্কা আঁসন না।" হয়, "কিয়ল্লা?" হদ্দে, "আঁরাত্তু এক্কা অনর আঁসানি চাইতে মনে হদ্দে।" ইবা হদ্দে, "ও আঁই আইস্যুম কেনে, আঁর সামনে ফুলসিরাত।" সুবহানাল্লাহ, সয়া। কি বুঝে, দেমাগত কি ঢুকি গিয়ে দেখিও না? আঁই আইস্যুম কেনে, ও আঁর সামনে সকরাতুল মউত। আঁই কি বিষয়ে আইস্যুম? আঁর সামনে কবর। এত বিশাল বাড়ি, সাত দেবাল দিয়া, লোয়ার এমন মজবুত দরজা লাগাইয়ে দে, ডাহাইতে অলে হাজারো চেষ্টা গরি ভাঁঙ ন ফারে দে এইল্লা। চতুর্মুখে সাত দেবাল, এইল্লা এক্কান ঘরর ভিতর আতিক্কা যদি এহেলা থাআ ফরে, বেগ্গুন বেড়াইতে গেইয়্যই, ইতারে কিয়াই ন লই যায়, ইতে গা গাই থাইতে চাদ্দে, বারবার টেলিফোন গরের ফোঁয়ার গিয়লরে, "দোস্ত হডে আছি না, এক্কান ফোঁয়ারে থাতি, কিয়ল্লা ঘরত কিয়াই নাই দে, ডর লাদ্দে।" অথচ ঘর ইয়ানর চাইরো কিনাদ্দি সাত দেবাল আছে, দুঁরাইলে দুঁরিবার জাগা আছে, আক্রমণ গইল্লে ফাল্টা আক্রমণ গরিবার হাতিয়ার আছে। তারফরও ইবাত্তুন এডে ডর লাগের। আল্লাহ হদ্দে, "ও বন্দা, কবরর মইধ্যে যাইবা দে তোঁয়াত্তু ডর ইয়ান নাই নে? এই কবরর মইধ্যে যে যা ফরিবো তোঁয়াত্তু ডর ইয়ান থা ন ফরিবো না? এই কবরর ডর যিবার সামনে থাকিবো, ইবাত্তুন আঁসানি কেনে আইবো?" ইবা কি লইয়েরে আঁসিবো? ইতারা হদ্দে, "হুজুর, অনর আঁসানি ন দেইক্যুম দে না তো।" হদ্দে, "দেইবি।" হঁত্তে হইত্তারে যে, আঁই যেত্তে মরি যাইয়ুম গই, এই মৃত্যুর টাইমর মইধ্যে তরা হবর ফাইলে আইস, আঁই আঁসিলে এত্তে আঁসিত থাইক্যুম দে, ইয়ার আগে আঁসিত থাইকতাম। সুবহানাল্লাহ। نشان مرد مومن با تو گویم، نشان مرد مومن با تو گویم، چو مرغ آید تبسم بر لب اوست. ইকবাল মরহুমে হদ্দে, ও, তুঁই যদি এরে মৃত্যুর দুয়ারত যাই উগ্গা মুচকি হাঁসি দি, ইমান সালামতে যদি দুনিয়াত্তুন যাইত্তারো দে, তোঁয়ারে তুঁই উগ্গা ধন্যবাদ দিয়ো, তোঁয়ারে তুঁই উগ্গা thank you দিয়ো। তুঁই মনে গরিবা দে তোঁয়ার জীবন সফল। হঁত্তে, উগ্গা মুচকি হাঁসি দিয়েরে ইমান সালামতে দুনিয়াত্তুন যাইত্তারো দে। نشان مرد مومن با تو گویم، چو مرغ آید تبسم بر لب اوست. ইতারা হদ্দে ঠিক আছে, তইলে সই গরের হঁত্তে মরের। আতিক্কা এদ্দিন হবর ফাইয়ে দে, ইতারার ফিরসাব বেশি অসুস্থ, একবারে শেষ অবস্থা। ওই যারা আঁসানি চাইতো চায়, ইতারা বলে দুঁরি দুঁরি আইস্যে। যেন হইয়ে এন। ওই আল্লাহর ওলি ইবা বলে দুনিয়াত্তুন যাদ্দে, সারা পৃথিবীয়ে দেইক্যে ইবা মুচকি হাঁসি দি দি যাদ্দে। সুবহানাল্লাহ। তইলে আঁসিবান দে এত্তে, ইয়ার আগে হনো আঁসানি নাই। এক সাহাবি আইয়েরে আল্লাহর নবীত্তুন ফুছার লদ্দে, "হুজুর, আঁই জাহান্নামত্তুন কেনে মুক্তি ফাইয়ুম? ما النجاة يا رسول الله؟ হুজুর, আঁই জাহান্নামত্তুন কি আমল গইল্লে মুক্তি ফাইয়ুম?" আল্লাহর পয়গাম্বর ইবারে তিন্নান উপদেশ দিয়ে। হওয়ান? হদ্দে, তিন্নান আমল গরো, তুঁই জাহান্নামত্তুন মুক্তি ফাই, তোঁয়ারে আল্লাহ জন্নত দান গরিবো। সুবহানাল্লাহ। 1 নম্বর, أملك عليك لسانك। তুঁই জবানরে কন্ট্রোল গরো, যিঁয়েত ইঁয়েত বেডের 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 যেইল্লা এইল্লা ন মাইত্তো। জবানরে কন্ট্রোল গরো। কিয়ত্তু কন্ট্রোল গরিবা দে? বিশেষ গরি দুইয়ান মারাত্মক গুনাত্তুন জবানরে কন্ট্রোল গরো। এক্কান মিছা হতা আর এক্কান অইয়ে দে গিবত। এক্কান মিছা হতা আর এক্কান, এই দুইয়ান জিনিসত্তুন নিজর জবানরে কন্ট্রোল গরো। তই আল্লায় তোঁয়ারে হাজার প্রকারর গুনাত্তুন বাঁচাই দিবো। অধিকাংশ গুনা অয় যে জিব্বা লই। اللسان جرمه صغير، جرمه كبير। জিব্বা ইয়ান এনে দেইতে ছোড দে, ইয়ানর অফরাধ বেশি বড়। সাহাবি আইয়েরে হদ্দে, "হুজুর, মান নাজাত ইয়া রাসূলুল্লাহ? হুজুর, আঁরা জাহান্নামত্তুন আঁই কিভাবে মুক্তি ফাইয়ুম? আল্লাহর পয়গম্বর হঅদ্দে, আমলিক আলাইকা লিসানাক, তোঁয়ার জবানরে কন্ট্রোল গরো। 2 নম্বর অইয়্যে দে ওয়ালিয়াসাকা বাইতুক, হনো হাম ন তাইলে ঘরত বই থাহো, ফোয়াছারে সময় দিও, স্ত্রীরে সময় দিও, বাড়ির কিছু হাজ হাম উজাই দিও। এনে হনো হাম নাই বুলি বাআদ্দি নেলি চার দোয়ানত, মসইদর গাঁডত, ইক্কাত 28টা জন দল অই, এগোজা গফত আছে শুধু, ন ফুরায় দে গফ। সামনর বারত হন আইয়ের, হনে হইবো উডো, এই ইন লই এগোজা চলের দে। হন আইয়ের ক্ষমতাত চা আছে না। অনে সামনর বারত হন আইয়ের ইয়ান লই কে গবেষণা গরর? অনত্তু গবেষণা গরা ফরিবো দে। ওরা আজি এশারর নামাজ ফরি গিয়্যে, ইয়ান যদি জিন্দেগির শেষ নামাজ অয়, হালিয়া 10টা বাজে যদি তোর জানাজা অয় দে অয়, তইলে আল্লাহর হাঁছে যাইয়েরে হায়াতর হিসাব দিয়া ফইল্লে কেনগরি দিবি হঅ? হিসাব থাআ ফরিবো দে ইয়ান, ইয়ান হডে গিয়্যে? ইয়া হদ্দে আইয়েদ্দে বারত হন আইয়ের চা। আইয়েদ্দে বারত আইবো দে ইয়ান, অনে দেইবান দে ইয়ানর গ্যারান্টি আছে না? আছে না? তো ইনত আছে শুধু। এতল্লা রসুলে হদ্দে, হনো হাম নাই, ঘরত থাহো। ওয়াবকি আলা খতিয়াতিক। জাহান্নামত্তুন মুক্তি ফাইবার 3 নম্বর আমল অইয়্যে দে আল্লাহর পয়গম্বরে বয়ান ফরমার, ওয়াবকি আলা খতিয়াতিক। ও বন্দা, বালেগ অইতে লইয়েরে এই ফইয্যন্ত যে যেদিগ্গিন নাফরমানি গরি গিয়ো, প্রত্যেক জনত্তুন নিজ নিজ গুনার হতা স্মরণ আছে, ইয়ানো এক্কান আল্লাহর দয়া। আঁই যদি অনত্তুন ফুছার লই, আজিয়াত্তুন 20 বছর আগে, অদে অক্টোবর মাসর 1 তারিখ, এই টাইমত অনে হন ভালা হাম্মান গরি গিয়ন, মনত আছে না? আজিয়াত্তু 20 বছর আগে হন ভালা হাম্মান অনে গরি গিয়ন, এতন মনত আছে না? ইয়ান মনত নাই, কিন্তু আজিয়াত্তুন 50 বছর আগো কুশল খেতিত্তুন কুশল চুরি গরি হাইলাম দে ইয়ান মনত আছে, ন? এইসব ন মাতের। ও আঁত্তুন অসুখ অইয়্যে, অনরাত্তুন অসুখ না, এক্কা মাতো না। কিয়া? কি ভালা হাম গরগি ইন ফরে গিয়ই, কি গুনার হাম গরগি ইন কে মনত থাকি গিয়ই। আল্লাহ হদ্দে, ও বন্দা, ইয়ান এক্কান আঁর দয়া। তুই ভালা আমল গরগি যিন ফরে গেলই অসুবিধা নাই, ইন তো ফেরেশতায় লেই ফেলাইয়্যে, সওয়াব ফাবি। কিন্তু গুনার গান তরে আঁই ভুলাই ন ফেলাই, গুনার গান আঁই ইয়াদ রাহাই দিয়ি দে কিয়ল্লাই? ও বন্দা, যেঁত্তে তোঁয়াত্তুন ইয়াদ আইবো, আজিয়াত্তুন 30 বছর আগে, 40 বছর আগে গরগিলা দে গুনা ইয়ানর হতা যেঁত্তে ইয়াদ অইবো, তাৎক্ষণিকভাবে আল্লাহর হাঁছে আত টানিয়েরে মুনাজাত গরো, দোয়া গরো, আল্লাহত্তুন জিনিস ইয়ান সাথে সাথে মাফ চাই ফেলাইবল্লাই, গুনার গান আমি আল্লায় তোঁয়ারে স্মরণ রাহি দিই। হত বড় দয়া চঅ, কি ভালা হাম গরগিলাম ইন বেগিন ফরে গিয়ই, কিন্তু বালেগ অইতে এই ফইয্যন্ত হঁত্তে কি গুনা গরগি ইন বেগিন দিলত থাকি গিয়ই। আল্লাহ হদ্দে থাইক্কে দে নয়, আঁই রাইক্কি দে কিয়ল্লাই? তত্তু মনত উডনর সাথে সাথে তুই তওবা গরিবি, আঁই মাফ গরি দিবল্লা প্রস্তুত আছি। সুবহানাল্লাহ। ইয়ান এক্কান আল্লাহর দয়া নয়? আল্লাহর হাঁছে তওবা গরো। হদ্দে হুজুর, তওবা গরগিয়ম, এত সরে তওবা তুইল্লা গরি ফেলাইলে, ফরবর্তীতে গুনা ইন যদি আবার অয়, আবার গরিবা, আবার অইলে আবার গরিবা। তো হবার আল্লায় মাফ গরিবো? যেতবার তওবা ভঙ্গ অয়, এতবার আল্লায় মাফ গরিবো। ইবা আল্লাহ। ইবার দয়ার হনো প্রকারর কুল কিনারা নাই। ইবা চায় দে শুধু বন্দা আঁর হাঁছে আইয়েরে তওবা গরক। আল্লাহ আঁরা বেগ্গুনরে জীবনর সমস্ত গুনাত্তুন তওবা গরিবার তৌফিক দান গরক, আমিন। আগামী নভেম্বর মাসর 15 তারিখ, অর্থাৎ অক্টোবর শুরু অইয়্যে তো, এইদ্দে মাসর 15 তারিখ শনিবার অনরার দোহাজারী মাদ্রাসার বার্ষিক সভা। হঅ চাই এবার মনত থাইলে, আইয়েদ্দে নভেম্বরর হ তারিখ হইলাম দে? 15 তারিখ। ঘরত যাইয়েরে ক্যালেন্ডারত লেই রাইবা। 15 ইবার মইধ্যে টিক চিহ্ন দি নিচেদি লেইবা, দোহাজারী মাদ্রাসার সভা, মনত রাইবেন। মাদ্রাসার অনেক জরুরত। গত হালিয়া উস্তাদ অল লই উগ্গা বৈঠক অইয়্যে দে, এডে মহতমিম সাব হুজুরে হইলো দে, এই মাসর মইধ্যে ফোয়ালর সইল কিনিবাল্লাই টিঁয়া নাই, বেতন দিবাল্লাই, মাদ্রাসার মইধ্যে আর্থিক অবস্থা দুর্বল। সামনে সভা আইয়ের, অনরা বেগ্গুনে খিয়াল গরিবান, ইন তো হোয়া ন ফরের। তারফরে আঁই হইদ্দে এক্কা সোয়াবর ভাগী অইবাল্লাই, ইন তো হঅন ছাড়া অনরা গরিবান, ইন অনরার মাদ্রাসা, ইন আবুস হুজুরর এলাকা। সহযোগিতা গরিবান, সভার কামিয়াবিল্লাই বেগ্গুনে দোয়া গরিবান, চেষ্টা গরিবান। এবং আইয়েদ্দে মাসর 19 তারিখ আঁরার সল্লা ফরামর্শ সভা, চলেদ্দে মাসর 19 তারিখ, এই মাসর 19 তারিখ রবিবারে ফরামর্শ সভা। হুজুরে অনরার হাঁছে আইয়েরে দাওয়াত ফোঁছাইবো, অনরা ফরামর্শ সভাত যাইবান, সভার কামিয়াবিল্লাইও দোয়া গরিবান। আতরাফত আরো যেদিক্কি মাদারেস অল আছে, নভেম্বরর 21 তারিখ মুরাদাবাদ মাদ্রাসার সভা, তারফরে 27, 28 পটিয়া মাদ্রাসার সভা, তারফরে 21 তারিখ আবার হাটহাজারীর সভা, 6, 7 জিরি মাদ্রাসার সভা, আরো যেদিক্কি বড় বড় মাদারেস অল আছে, সভা অল আছে, এই সভার কামিয়াবিল্লাই আল্লাহ সমস্ত দ্বীনি মাদারেসর জরুরত যেন ফুরা গরে, দোয়া গরিবান। আজিয়ার মাহফিল যারা ইন্তেজাম গইরগে, আল্লাহ বেগ্গুনর মেহনতরে কবুল গরে ফান, ইয়ানল্লাইও দোয়া গরিবান। বউত অসুস্থ মানুষ, বেয়ারাইম্মা অলে দোয়া চাই, আল্লাহ শেফায়ে কুল্লি আজেলা নসিব গরে ফান, বেগ্গুনে দোয়া গরিবান। বিশেষ গরি মসজিদর পার্শ্ববর্তী কবরস্থানত যেদুক্কুন মুর্দা অল শুই থাইক্কে, আল্লাহ বেগ্গুনর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দে ফান, আল্লাহর হাঁছে বেগ্গুনে দোয়া গরন। এই এলাকার বউত প্রবাসী ভাই অল বিদেশর মইধ্যে অবস্থান গরে, আল্লাহ বেগ্গুনর জান মাল ইজ্জত আবরুর হেফাজত গরে ফান, বেগ্গুনে দোয়া গরিবান। দোয়া হুজুরে গরিবো ইনশাআল্লাহ, আঁরা বেগ্গুনে আমিন হইয়ুম। দরুদ শরীফ পড়ি, اللهم صل على محمد وعلى آل محمد. নেলি বসতি ইন্দি থিয়াইয়েরে দিলে ভালা অইবো। দরুদ শরীফ পড়ি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم. বেগ্গুনে একবার সূরা ফাতিহা, তিনবার সূরা ইখলাস পড়ি। أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا توبوا إلى الله توبة نصوحا. صدق الله مولانا العظيم. وقال سيدنا رسول الله صلى الله عليه وسلم: إن الله يقبل توبة العبد ما لم يغرغر. أو كما قال اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. الحمد لله، ثم الحمد لله. মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি, শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন সুন্নার নিসবতে, দাওয়াত তবলিগর নিসবতে আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গইর্গে। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে। আলহামদুলিল্লাহ, যথেষ্ট অইয়ে। বিশেষ গরি আজিয়ার মাহফিলর সম্মানিত মেহমানে আলা, প্রধান অতিথি, আল জামিয়াতুল ইসলামিয়া পটিয়ার সম্মানিত স্বনামধন্য শাইখুল হাদিস ও প্রধান মুফতি কুতুবে জামান হযরত শাহ আলী আহমদ বোয়ালভী রহমতুল্লাহি আলাইহির সুযোগ্য খলিফা আল্লামা শাহ আবরারুল হক হারদুবী রহমতুল্লাহি আলাইহির সুযোগ্য খলিফা, উস্তাদে মোহতরম, উস্তাদি ওয়া শাইখি আল্লামা মুফতি শামসুদ্দিন জিয়া সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহির গুরুত্বপূর্ণ বয়ান অইয়ে। এবং আঁর আগদি রাজঘাটা মাদ্রাসার সম্মানিত মুহতামিম বর্ষীয়ান আলেমে দ্বীন আল্লামা মুফতি হাবিবুল ওয়াহেদ সাহেব জিদা মাজদুহুর গুরুত্বপূর্ণ বয়ান অইয়ে। যা বয়ান অইয়ে আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক। আঁই মূলত অনরার সামনে হাজির অইয়ি দোয়ার নিয়তে। আঁই 3-4 দিন অইতে অসুস্থ, হনো মিক্কা ন যাইয়ুম। এশারর আগ ফইজ্জন্ত আইস্যুম দে ইয়ান নিশ্চিত ন আছিলাম। এশারর নামাজ ফইত্তো যাইদ্দিয়া আঁরার উস্তাজে মোহতারাম, অনরার এই এলাকার এই অঞ্চলর সর্বজন শ্রদ্ধেয় আলেম হযরত মাওলানা শোয়াইব সাব মুদ্দাজিল্লুহুল আলী, ইবা হদ্দে, "ও তুঁই যাইয়েরে এনে মাইনষরে উগ্গা সালাম বুলি দি আইয়ো গই।" এই হুজুরর অনুরোধে আঁরার মাদ্রাসার প্রবীণ একজন মুহাদ্দিস, হাজার হাজার উলামায়ে কেরামের উস্তাজ আল্লামা মুফতি আব্দুল আউয়াল সাব দামাত বারাকাতুহুম, তেঁইও তশরিফ আইন্যে। দোহাজারী ইয়ান যদি দোহাজারী মাদ্রাসা ঘর অইলে, এই এলাকা ইন অইদে দোহাজারী মাদ্রাসার উডানর নাম। এতাল্লাই আঁই লম্বা বয়ান ফাইত্তামও ন, দরহারও নাই। এনে রাইত প্রায় 11টা ফারাই গিয়ে। সংক্ষেপে কিছু হতা হইয়েরে দোয়া গরি দিয়ুম, মোনাজাত গরি দিয়ুম। আল্লায় আঁরা বেগ্গুনর আইয়ানিরে কবুল গরুক। কোরআন শরীফত আল্লায় বয়ান ফরমাদ্দে, يا أيها الذين آمنوا, আল্লাহর নেককার বন্দা, সুয়োগ্য বন্দা, আদরগ্যা বন্দা। توبوا إلى الله توبة نصوحا। তোঁয়ারা আল্লাহর হাঁছে সইত্য দিলে খালেছ ভাবে তওবা গরো। তওবা মানি লজ্জিত হওয়া। গরিগিয়্যো দে জীবনর গুনাইন স্মরণ গরি গরি আল্লাহর হাঁছে লজ্জিত অইয়েরে হান্নাহাটি গরি গরি আল্লাহত্তুন মাফ লই ফেলো। ঘড়ির কেঁডা যিবা ঘুরের, ইবা আর জিন্দেগিত আইস্তো ন। সুযুগ যিবা ইয়া ফাইর, ইবা আর জিন্দেগিত ফাইতাম ন। মানুষর হায়াত বেশি সীমিত। এই সীমিত হায়াতর মইধ্যে আঁরাত্তুন গুনাহ গিয়্যই দে বেশি। এই গুনাইন আল্লাহর হাঁছে হাঁদি রাঁদিয়েরে মাফ লও। খালেছ ভাবে আল্লাহর হাঁছে তওবা গরো। বন্দা যদি তওবা গরে, আল্লাহ বেশি খুশি অয়। বন্দা যদি আল্লাহর হাঁছে ছোঁড়ো অইয়েরে আল্লাহর হাঁছে হাঁদি রাঁদি মাফ চায়, আল্লাহ বেশি খুশি অয়। এতাল্লাই আঁরার আকাবের অল, আঁরার মুরুব্বি অল, যত যে বেশি এবাদত গরিগিয়ে হাইন্দে। হাঁদানি ইবা অইয়্যে দে আঁরার সবচেয়ে বড় সম্পদ। আজিয়া সারা বিশ্বর মুসলমান অলত্তুন সমস্ত সম্পদ বেগ্গিন আছে। স্বর্ণ মুসলমান অলর হাঁছে, তেল গ্যাস মুসলমান অলর হাঁছে, রবার মুসলমান অলর হাঁছে, সব কিছু আছে। শুধু এক্কান জিনিসর অভাব, ইয়ান অইয়্যে দে আঁরাত্তুন আঁসানি বেশি, হাঁদানি হম। এতাল্লাই দুনিয়াত যে যত বেশি চোগর ফানি ফেলাই হাঁদিত ফারিবা, জন্নতত তত বেশি আঁসিত ফারিবা। আঁই এবাদত গরিয়েরে যদি অহংকারী অই গিয়্যি দে অই, এই এবাদত ইনে আঁরে কিয়ামতর ময়দানত আজাবত্তুন বাঁচাইত ফাইত্তো ন। আঁই এবাদত গরিয়েরে যদি নিজরে আরো ছোঁড়ো বানাই ফেলাইত ফারি দে অই, এই এবাদত ইন ময়দানে মাহাশরত জন্নতত যাইবার হারন বনিবো। সুবহানাল্লাহ।